యెహోవా నా దేవా, నేను నీ శరణు జొచ్చియున్నాను. నన్ను తరుము వారి చేతిలో నుండి నన్ను తప్పించుము. నన్ను తప్పించు వాడెవదును లేకపోగా, వారు సింహము వలె ముక్కలుగా చీల్చివేయకుండా నన్ను తప్పించుము. యెహోవా నా దేవా, నేను ఈ కార్యము చేసిన ఎడల, నా చేత పాపము జరిగిన ఎడల, నాతో సమాధానముగా నుండిన వానికి నేను కీడు చేసిన ఎడల, శత్రువు నన్ను తడిమి పట్టుకొననిమ్ము. నా ప్రాణమును నేలకు అనగద్రొక్కనిమ్ము. నా అతిశయాస్పదమును మంటిపాలు చేయనిమ్ము. నిర్నిమిత్తముగా నమ్మబాధించిన వాడిని నేను సంరక్షించి తిని గదా. యెహోవా కోపము తెచ్చుకుని లెమ్ము. నా విరోధుల గ్రహము నన్న చుటకై లెమ్ము. నన్ను ఆదుకొనుటకై మేల్కొనుము. న్యాయ విధిని నీవు నియమించియున్నావు గదా. జనములు సమాజముగా కూడి నిన్ను చుట్టుకురునప్పుడు వారికి పైగా పరవందు ఆసైనుడవు కమ్ము. యెహోవా జనములకు తీర్పు తీర్చువాడు. యెహోవా నా నీతిని బట్టియు నా యథార్థతను బట్టియు నా విషయములో నాకు న్యాయము తీర్చుమను. హృదయములు అంతరిందయములను పరిశీలించు నీతిగల దేవా. దుష్టుల చెడుతనాము మాంతుము, నీతి గలవారిని స్థిరపరచుము. యథార్థ హృదయులను రక్షించు దేవుడే. నా కేడెమును మోయువాడయ్యున్నాడు. న్యాయమును బట్టే ఆయన తీర్పు తీర్చును. ఆయన ప్రతిదినము కోపపడు దేవుడును. ఒకడును మల్లని ఎడల ఆయన తన ఖడ్గము పదును పెట్టును. తన విల్లు ఎక్కువ పెట్టి దాలిని సిద్ధపరచినోడు. వాని కొరకు మరణ సాధనములను సిద్ధపరచి ఉన్నాడు. తన అంబులను అగ్ని బాణములుగా చేసి ఉన్నాడు.
పాపమును కనుటకు వాడు ప్రసవ వేదన పడుచున్నాడు. చేటును గర్భమున ధరించిన వాడై అబద్ధమును కనియున్నాడు. వాడు గుంట తవ్వి దానిని లోతు చేసి ఉన్నాడు. తాను తరువిన కుంటరు తానే పడిపోయెను. వాడు తలచిన చేటు వాని నత్తి మీదికే వచ్చును. వాడు యోచించిన బలాత్కారము వాని నడినత్తి మీదనే పడును. యెహోవా న్యాయము విధించువాడని నేను ఆయనకు కృతజ్ఞతాస్తుతులు చెల్లించెదను. సర్వోన్నతుడైన యెహోవా నామమును కీర్తించెదను. సర్వోన్నతుడైన యెహోవా నామమును కీర్తించెదను.